쏘시는데요? 또 쏠까요? 네, 한 번만 더 쏴주세요. 이게 잘 쏠 때는 약간 잘 되는 것 같은데 네. 가끔 이렇게 한 번 튀면은 잘 못 잡아요. 혹시 DPI가 400 쓰고 있어요. 400이요? 네, 원래 1600 쓰다가 네. 저감도 많이 쓴다고 하길래 근데 DPI는 뭐 이 게임에 지장을 거의 안 주니까. 음, 자, 근데 그럼 약간 47에 네네 0.97. 그러면 다시 네네 앉아서, 네네 네. 줌 키고 천천히 한번 쏴보세요. 줌 키고, 네, 쏴보세요. 키고 네, 쏴보세요. 수직 한 번만 더 쏴보세요. 오케이. 자, 일단 쉼표를 들어가서, 쉼표요? 네, 쉼표 아 눌러서, 네네 이건가요? 네, 수직 감도를 아예 못 잡으시는 것 같으니까 1로 한번 해볼까요? 1로요? 네, 1로 해보고 한번 쏴보시죠 다시. 오 이젠 다시 또 내려가네요. 조금 한 번 더 쏴보세요. 조금 떨어져서 없는 데다가 탄 없는 데다가. 네, 오케이. 다시 쉼표 네 눌러서 스코프 모드 감도를 네네 어, 36. 36. 네, 그리고 한번 쏴보시겠어요? 오 확실히 음, 뭔가 느낌이 네, 다른 것 같아요. 다시. 조금 아직 익숙하지 않으신 것 같은데 조금 네, 네 다시 써볼게요. 자, 지금 감도 네네 기억을 하시고요. 네 이거 1, 2, 한번 3 네, 이거 찍어 놓던지 아니면 어디다 한번 써 넣으시겠어요? 지금 감도를. 찍어 놓을게요. 아, 네. 찍어놨어요. 아, 네. 그러면 이제 여기서 조금 우리 욕심을 한번 부려 봅시다. 네 자, 다시 쉼표 눌러서 네 수직 감도를 0.999 0.99 네, 놓고 스코프 모드를 깎았으니까 그럼 0.98로 해볼까요? 수직감도. 0.5 네, 네, 그리고 한번 써보세요. 앉아서. 네. 뭔가 느낌이 아, 그래요? 좋아요. 약간 전엔 좀 가벼우면 이건 약간 묵직한 느낌인가? 약간 느낌이 아, 그런데. 좋습니다. 네, 조금 타, 내려가시거든요. 그럼 다시 네네. 쉼표를 눌러서 0.9 아니다. 0.97? 구체. 네. 제가 원래 이 0.85 좀 뻑뻑한 거 쓰다가 좀 0.8이요? 0.85 85요? 네, 85 원래 좀 뻑뻑한 거 쓰다가 네. 또 85는 또 뻑뻑하면 또 안 좋다길래 좀 0.98 많이 쓴다길래 높여서 쓰는 거. 높여서 쓰고 있던 거. 한번 써보시죠. 그래도 조금 내려가네요. 그럼 손잡이를 혹시 네. 수직 말고 하프로 한번 껴보시겠어요? 하프요. 네. 네, 그리고 쏴보세요. 이게 좀 더 잘 맞는 것 같은데. 이게 좀 더 잘 맞는 느낌. 수직을, 잘 쏘시네요. 오, 좋습니다. 조금 내려가는, 이거는 살짝 좀 네. 급하게 내린 것 같아요. 천천히. 혹시 좀 좌우하는 게 무거우신가요? 좌우가 좌우 참 잡는 좌우. 게? 좌우를 잡는다는 게 잘 모르겠어요. 전 그냥 일자로 내리는 거라 이제 내리다가 그러면, 이제 오케이, 오케이, 네, 알겠습니다. 보공하는 건지 모르겠어요. 지금. 쉼표 한번 눌러보시겠어요? 다시. 그러면 스코프 모드를 35로 한번 깎아볼게요. 35요. 네, 35. 네네. 네, 그리고 한번 써보시겠어요? 오, 우와, 네, 뭐야? 다시 한번 써보세요. 오, 약간 네, 이게 느낌이 지금 느낌. 이게 지금 딱 본인의 감도이신 것 같은데 아까 음, 사진 찍은 거랑 지금이랑 좀 네네. 한번 느낌을 봐주시겠어요? 사진 찍은 거 아까 그 감도랑. 다시 잠시.
아, 네, 천천히 하셔도 돼요. 괜찮습니다. 이래 지금 것도 그 기억하셔야 돼요. 방금 것도 35에 0.998. 이거 먼저 찍어 놓겠습니다. 0.8에 35. 네, 한번 써보세요. 이거 다시 어그. 네, 맞는 느낌이지 한번 써. 네, 잘못되신 것 같은데. 오오오. 네, 잘못하신 것 같은데. 네, 35, 35. 36. 네, 35. 네, 이 느낌 맞나요? 잠시만요. 네, 맞는 것 같아요. 네, 오, 이거 일단 다시 찍어 찍으시고. 놓겠습니다. 네, 1에 3. 그리고 지금 아, 거. 약간 가볍다고 해야 되나? 이거 가벼워요. 느낌이? 어, 이 좌우가 잘 안 잡히는 느낌이. 그러면 아까 그걸로 쓰시면 될 것 같아요. 아까 그거. 어, 아까 그걸로 한번 다시 가보시겠어요? 네, 오, 확실히 딱 맞아요. 좀, 근데 딱, 너무 묵직하지도 않고, 너무 음, 가볍지도 않은 느낌? 이 음. 좌우가? 안 날리는 느낌이라고